근데 진짜 별거 있어. 성우도 핸드폰 있구나, 맞아. 음료수. 야, 여자가 일로 와봐. 이름은 몰라? 그런 거야. 그러니까. 왜 모르지? 이세희야 근데요. 먹을 거 없어, 별로. 아, 찾아봐. 너 이 형 이름이 뭐야? 이 형 이름 알아? 진짜 뭔데? 와, 형아는? 왜? 협력이 형. 어. 형 때리려고? 야, 형 아니 아저씨 아저씨. 같은 아저씨인데 뭐 형? 아프래. 너 왜 카메라 보면서 먹어? 그냥 먹방 찍는 거야 먹방. 먹방 찍는 거야?